由买药咖啡去巴塞隆拿只需要55分钟，真系妆都未化完就已经落机啦。Ryanair 嘅飞机喺降落嘅时候会播放类似中 jackpot 嘅音乐，跟住全机乘客就会拍手，都几搞笑噶。到达巴塞隆拿，我哋第一次喺欧洲搭的士，会唔会有危险呢？最终都安全到达位于 Gràcia 区嘅 Airbnb。我哋租嘅系整个单位嘅民宿，清洁姐姐已经喺屋度等紧我哋，交低咗锁匙同简介设施之后，佢就离开啦。第一次入住 Airbnb， 事不宜迟，即刻 room tour。好啦，嚟到呢个巴塞隆拿嘅 Airbnb 啦，我第一次入住 Airbnb， 等大家介绍俾大家睇下呢间屋系点啦。嗱，入到嚟咧，呢一边就系厨房啦，我哋睇咗嗰个厅先，跟住呢边系 toilet 啦，跟住呢度有个walkway 咁样啦，有啲櫃啦，有個鏡啦，好啦，依度咧就係嗰個睡房嘅地方啦，咁樣有個雙人嘅床啦，咁有好多 decoration 啊、畫啊嗰啲咁樣啦，跟住咧嚟到呢個係個客廳啦，哇，好靚啊依度，咁有個食飯台啦，亦都有一個好舒服嘅 sofa 啦，咁有呢、這個。一個咁樣嘅櫃啦，係啦，跟住咧個電視係細咗少少嘅，我承認。咁佢都有 WiFi 嘅，咁個廳就係咁樣樣啦，好似好舒服啦。咁呢度就有個可口可樂嘅箱啦，啲擺設咁樣樣啦，咁有可口可樂擺設啦。呢度咧。就是個陽台啦，因為陽台出面咧就可以望到咧成個一個大道嘅景色啦，好開陽啊都，因為可以要抽煙嘅朋友可以喺度抽煙啦。係啦，依度就係個廁所啦，咁就有梳妝台啊。toilet 啊，呢度就係個 shower 嘅位置啦，都幾闊落嘅。咁跟住咧，下一步就係廚房啦。呢、這個就係廚房啦，有一個超大嘅雪櫃啦，大過屋企啦。嚇、啊，入邊乜都冇嘅，有焗爐啦，又有煮飯嘅嘢啦，有飲哇，有 le special 啦，係啦。跟住咧。亦都有呢、這個喺個焗爐啦，頭先講緊個微波爐嚟嘅，跟住最緊要係有洗衣機啦，因為我哋已經10日冇洗衫啦，就係咁啦。暫時嚟講咧，我都係覺得好滿意嘅。加泰隆尼亚音乐厅是由现代主义建筑师多明尼各于1908年建造，名气及华丽程度都不次于高地建筑。参观这里一定要跟 guide tour， 有多种语言选择，不过就没有中文的。加泰隆尼亚音乐厅以色彩缤纷的马赛克、釉面瓷砖和彩绘玻璃打造，中间的玻璃天窗利用往内湖的彩绘玻璃收集屋外的光线引进屋内，好像一盏华丽的水晶吊灯。啱啱参观完呢个加泰隆尼亚音乐厅啦，入边真系劲靓咯，嗰啲装修，跟住系即系嗰啲墨绿色嗰啲玻璃咧系超级靓，跟住嗰啲墙咧全部雕晒花咁样样咧，系影咗劲多相咯。好啦，我又嗌咗一杯 hot chocolate 啦，西班牙 hot chocolate 嘅特色咧。就是那個結的程度是這樣濃到一個點，我又嗌錯了，我其實是要 English hot chocolate， 它超濃。巴塞隆拿的扒手出了名，而地鐵正正是扒手最常出沒揾食的地方，所以必須提高警覺。這個就是巴塞隆拿地鐵，傳聞中很多扒手的地方，我們就要很小心了。
嗱，呢啲系咪扒手咧？呢啲，好惊啊！嗱，啲坐喺度咧，随时系扒手嚟。呢三只嘢都系扒手嚟嘅。系啦。睇下啊，三只嘢。嗯，嗰三只狗可能都系扒手，即系可能用啲狗嚟掩人耳目。或者可能啲狗自己经过特别嘅训练。系啦，会担咗你个银包，同埋认到 iPhone 5咁啊。跟住佢跑得一定快过你噶。系啊，你实输俾嗰三只狗。圣家堂堪称是巴塞隆拿最吸睛的地标，是已故鬼才建筑师高迪的作品，到现在都还在建架，亦是少数未完成建筑就已经成为世界文化遗产的建筑物。我们现在要进入圣家堂了。圣家堂有令人震撼人心的教堂内部，天花板旋转四散的叶形纹路和拱形大柱，透过色彩缤纷的彩绘玻璃折射光线，真是令我赞叹高迪的鬼斧神工啊。提下大家一定要上网预订门票，如果不是分分钟排一个钟头才可以入场啊。这一晚我们去了当地一间快餐式海鲜餐厅，先在门口揀好和称好想吃的海鲜，再向店员讲想要的烹调方法。在外国吃海鲜不外乎都是烤或者冻食，在给钱之前再揀东西喝，之后就可以揀位坐下了，食物 ready， 店员就会叫号通知领取。这一餐我们吃了四款海鲜加一支白酒，每人都是港币200元左右，都挺抵食。如果大家喜欢看我的 vlog， 请 like 我的 Facebook 专页或者订阅我的 YouTube channel 啦。